ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއެއް، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތަކާ ސަލާމެއް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުމެންގެ ދިވެހި ރާއްޖެއަކީ ހިންދު ކަނޑުގެ މެދުގާ ހަވާދުމަގުގެ ހިތުގާވާ ކުޑަކުޑަ ޖަޒީރާ ރަށްތަކެއްގެ މައްޗަށް ބިނާވެފައިވާ ޤައުމެއް. އަޅުމެންގެ މި ދިވެހި ރާއްޖެ ލިބިފައިވާ އެންމެ ބޮޑު އެއް ނިޢުމަތަކީ އަޅުމެންގެ ގުދުރަތީ ރީތިކަން. އެހެންނަމަވެސް، ދިވެހިރާއްޖެއަކީ ވަރަށް ނާޒުކު ތިމާވެއްޓެއް ލިބިފައިވާ ޤައުމެއް. މިއަދު މި ނާޒުކު ތިމާވެއްޓަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ، އެންމެ ބޮޑު މައްސަލައަކީ، ކުނީގެ މައްސަލަތައް ފެންމަތިވެފައިވުން. އާދެ، މިއަދު މި މައްސަލައަށް ދާއިމީ ދެމެހެއްޓެނިވި ހައްލެއް ހޯދޭނީ، އަޅުމެން ކޮންމެ ފަރުދަކީ ވެސް، ކޮންމެ ރައްޔިތަކީ ވެސް، ކުނީގެ މައްސަލަތައް ހައްލުކުރުމަށް މަސައްކަތްކުރާ ބައެއްކަމުގަ ވެގެން. ކޮންމެއަކަސް މިއަދު އިންސާފުކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ކުނީގެ މައްސަލަތައް ހައްލުކުރެވޭނީ އެންމެން ގުޅިގެންނޭ. އާދެ، ކުނީގެ މައްސަލަތައް ހައްލުކުރެވޭނީ ކުނި އުފައްދާ މިންވަރު މަދުކޮށްގެން. މިއަދު އަޅުމެންގެ މި ކުޑަކުޑަ ދިވެހި ރާއްޖޭގަ ދުވާލެއްގެ މައްޗަށް 860 ޓަނުގެ ޕްލާސްޓިކް އެބަ އުފައްދާ. މި މައްސަލައިން އަޅުމެން ދާއިމީ ހައްލެއް ހޯދަން އެބަޖެހޭ. އަދި މި ދާއިމީ ހައްލެއް އަޅުމެންނަށް ހޯދޭނީ އިނގިރޭސި ބަހުންނަމަ ރިޑިއުސް، ރީޔޫސް، ރީސައިކަލް މި ޝިޢާރުގެ މަތިން މަސައްކަތްކޮށްގެން. އެއްފަހަރު ބޭނުން ކުރާ ކުނި ދެވަނަ ފަހަރަށް ބޭނުންކޮށްގެން، އިސްރާފް ކުރާ މިންވަރު މަދުކޮށް، އެހެން ކުނީގެ ގޮތުގަ ބޭނުންކުރާ ތަފާތު އެކިއެކި އެއްޗިއްސުން އެހެން އުފެއްދުންތައް އަޅުގަނޑުމެން ތަޢާރަފްކޮށްގެން. އާދެ، މިއަދު އަޅުގަނޑު އެކަނި މި މައްސަލައިން ހައްލެއް ހޯދުމަށް މަސައްކަތް ކުރިއެއްކަމަކު، މި މައްސަލައަކަށް ދާއިމީ ހައްލެއް ނުހޯދޭނެ. އަޅުމެންގެ ތެރެއިން ކޮންމެ ފަރުދަކީ ވެސް، ކޮންމެ ރައްޔިތަކީ ވެސް، ކޮންމެ ކުއްޖަކީ ވެސް ކުނީގެ މައްސަލަތައް ހައްލުކުރުމަށް ކުނި އުފައްދާ މިންވަރު މަދުކުރާ ބައެއް ކަމުގަ ވާންޖެހޭނެ. އަދި ކުނީގެ މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ކުނީގެ ބާވަތްތައް ވަކިކުރަން އެބަޖެހޭ. މިއަދު ކުނި މެނޭޖް ކުރާ ކާރުހާނާތަކުން އެންމެ ފުރަތަމަ ކުރާ ކަމަކީ ކުނީގެ ބާވަތްތައް ވަކިކުރުން. އެހެންނަމަވެސް، މި މަސައްކަތް އަޅުމެން ގޭތެރެއިން ފަށަން އެބަޖެހޭ. އަދި އަޅުމެންގެ ގޭތެރެއިން ކުނީގެ ބާވަތްތައް ވަކިކުރުމުގެ މި މަސައްކަތް ފަށަން އެބަޖެހޭ. އެގޮތުން ދާދި މިދާކަށް ދުވަހު ވެމްކޯއިން އިއުލާން ކުރި އިއުލާން ކުރުމެއްގަ ވަނީ ޕްލާސްޓިކް ވަކި ކޮތަޅަކަށް އެޅުމަށް، ބިއްލޫރިއާ ދަގަނޑު ފަދަ ބާވަތްތައް ވަކި ކޮތަޅަކަށް އެޅުމަށް، އަދި ހަމައެއާއެކު ކުނިވާ ޒާތުގެ ކާނާ ވަކި ކޮތަޅަކަށް އެޅުމަށް. މިއަދު އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް މި އިއުލާނާ އެއްގޮތަށް އަމަލު ކުރާ ބައެއް ކަމުގަ ވާން އެބަޖެހޭ. ހަމައެކަނި އަޅުގަނޑު ތިން ލޭބަލެއް ޖަހާ ތިން ކޮތަޅެއް ބޭރަށް އުކާލިއެއްކަމަކު، މި މައްސަލައަކަށް ދާއިމީ ހައްލެއް އަޅުމެންނަކަށް ނުހޯދޭނެ. އަޅުމެންނަށް މިހާރު މި ފެންނަ މަންޒަރަކީ އެއްވެސް ވިސްނުމެއް، އެއްވެސް ޚިޔާލެއް ނެތި، އަޅުމެންގެ ހުރިހާ އެންމެން ހަމަ ބޭނުން ގޮތަކަށް ބޭނުން ތާކަށް ކުނި އުކާލާފަ ހުންނަ މަންޒަރު، ބުޅާ ކެއުމަށް ކުނި އުކާލާފަ ހުންނަ މަންޒަރު. އެހެންނަމަވެސް، މިއަށް އަޅުގަނޑުމެން ދެމެހެއްޓެނިވި ހައްލެއް ހޯދޭނީ އެންމެން އެކުއެކީ އަތުގުޅާލާ މި މައްސަލައިން ހައްލެއް ހޯދުމަށް މަސައްކަތްކޮށްގެން. އާދެ، ކުނީގެ ބާވަތްތައް ވަކިކުރުމަށް އެންމެން އެކުއެކީ މަސައްކަތްކޮށްގެން. ކޮންމެ މީހަކީ ވެސް އުފައްދާ ކުންޏާމެދު ޒިންމާ ނަގާ ބައެއް ކަމުގަ ވާން އެބަޖެހޭ. މިއަދު އަޅުމެންގެ މުޖްތަމަޢުން ފެންނަ މަންޒަރަކީ އަޅުމެން ދަޅެއް ބޯލާފަ ނުވަތަ އަޅުމެން ފެންފުޅިއެއް ބޯލާފަ އެއްވެސް ވިސްނުމެއް ނެތި ބިންމައްޗަށް އުކާލާ މަންޒަރު، ނުވަތަ ސުޕާރީ ޕެކެޓެއް ކާލުމަށްފަހު އެއްވެސް ވިސްނުމެއް ނެތި ބިންމައްޗަށް އުކާލާ މަންޒަރު. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް މި ސުޕާރީ ޕެކެޓު ޑަސްބިނަކާ ހަމަޔަށް ދެވެންދެން ޖީބުގަ ބާއްވާ މީހެއްކަމުގަ ވާން އެބަޖެހޭ. އަޅުމެން އެބަޖެހޭ، އަޅުމެން ކޮންމެ މީހަކީ ވެސް، ކޮންމެ ފަރުދަކީ ވެސް އުފައްދާ ކުންޏާމެދު ޒިންމާ ނަގާ ބައެއްކަމުގަ ވާން، ޒިންމާދާރު ބައެއްކަމުގަ ވާން. އަދި އެހެންކަމުން ކުނީގެ މައްސަލަތައް ހައްލުކުރެވޭނީ އެންމެން ގުޅިގެންނޭ އަޅުމެންނަށް މި ދެންނެވޭ އެންމެ މައިގަނޑު ސަބަބަކީ، އުފައްދާ ކުންޏާމެދު ކޮންމެ މީހަކުވެސް ޒިންމާ ނަގާފިނަމަ، އަޅުމެންނަށް ދާއިމީ ދެމެހެއްޓެނިވި ހައްލެއް މި މައްސަލައަށް ގެނެވޭނެތީ. އަދި ކުނީގެ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ވިޔަފާރި މުއައްސަސާތަކުން ވެސް މިކަމަށް ގުޅިގެން މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. އެގޮތުން މޯލްޑިވްސް އޯޝަން ޕްލާސްޓިކުން 2021 ވަނަ އަހަރު ކުރި ދިރާސާއަކުން ދައްކާ ގޮތުގަ، އަޅުމެންގެ ދިވެހިރާއްޖޭގަ އުފައްދާ ކުނީގެ 12 އިންސައްތައަކީ ޕްލާސްޓިކް. އަދި މީ ކޮންމެ އަހަރަކު 43,000 ޓަނުގެ ޕްލާސްޓިކް. އަޅުމެން މިއަދު ކުނީގެ މައްސަލަތައް ހައްލުކުރުމަށް މިކަން ބަދަލުކުރަން އެބަޖެހޭ. އާދެ، ތިޔަބޭފުޅުން ބައްލަވާ، އެންމެ ފުޅިއެއް ވީރާނާވާން 450 އަހަރު ނަގާއިރު، މި ހުރިހާ ޕްލާސްޓިކެއް ވީރާނާވާން ކިތައް މިލިއަން އަހަރު ނަގާނެތޯ؟ މިއަދު އަޅުމެން މި ސަބަބަށްޓަކާ ކުނީގެ މައްސަލަތައް އެންމެން ގުޅިގެން މި މައްސަލައިން ހައްލެއް ހޯދުމަށް މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. އެގޮތުން ވިޔަފާރި މުއައްސަސާތަކުން ޕްލާސްޓިކް ކޮތަޅާ ޕްލާސްޓިކް ފެންފުޅި ވިއްކުމުގެ ބަދަލުގަ މިއަދު އަޅުމެން ފޮތި ކޮތަޅާ ކަރުދާސް ކޮތަޅަށް ބަދަލު ކުރަން އެބަޖެހޭ. އެކަމް މިއަދު އަޅުމެންނަށް މި މަސައްކަތް ފެއްޓޭނީ އަޅުމެންގެ ގޭތަކުން. އަޅުމެންގެ މަންމަމެންނާ މާމަމެން ފަހާ ނިންމަށްފަހު، ބޭކާރުވާ ފޮތިކޮޅުން އަޅުގަނޑުމެންނަށް ފޮތިކޮތަޅެއް ނުހެދެންވީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންނަށް ވެސް މި މައްސަލައިން ހައްލެއް ހޯދުމަށް ގޭތެރެއިން މި މަސައްކަތް ފެށިދާނެ. އެހެންނަމަވެސް، އަޅުގަނޑު އެކަނި ފޮތިކޮތަޅެއް ހިފާ ބާޒާރަށް ނިކުތެއްކަމަކު، މި މައްސަލަޔަކަށް ދާއިމީ ދެމެހެއްޓެނިވި ހައްލެއް ނުހޯދޭނެ. އަޅުމެން ކޮންމެ މީހަކީ ވެސް، ކޮންމެ ފަރުދަކީ ވެސް، މި ފޮތިކޮތަޅު ހިފައިން ބާޒާރަށްދާ ބައެއްކަމުގަ ވާން އެބަޖެހޭ. އާދެ، ކުނީގެ މައްސަލަތައް ހައްލުކުރުމަށް ސްކޫލްތަކާ މަދަރުސާތައް ވެސް ގުޅިގެން މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. މިއަދު އަޅުމެންގެ އިސްކަންދަރު ސްކޫލުން ކުނި އެއްފަހަރު ބޭނުންކުރެވޭ ނުވަތަ ސިންގަލް ޔޫސް ޕްލާސްޓިކް ވެއްދުމަކީ މަނާކަމެއް. އެހެންނަމަވެސް، އެއް ސްކޫލެއް ދެ ސްކޫލަކުން މި މައްސަލައަށް ހައްލެއް ހޯދުމަށް މަސައްކަތް ކުރިއެއްކަމަކު، ދާއިމީ ހައްލެއް އަޅުމެންނަކަށް ނުހޯދޭނެ. ހުރިހާ ވިޔަފާރި މުއައްސަސާތަކާ ސްކޫލްތައް ގުޅިލާ މެހިގެން މި މައްސަލައިން ހައްލެއް ހޯދުމަށް މަސައްކަތްކޮށްފިނަމަ، ހަމަ ޔަގީނުވެސް ކުނީގެ މައްސަލަތައް އަޅުމެންނަށް ހައްލު ކުރެވިގެންދާނެ. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލަން ޖެހޭކަން އަންގައިދޭ ގަޑިއެއް އަޅުގަނޑުގެ އަރިމަތީގަ އެބަހުރި. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑަށް މިތާހުރެ ތަސައްވަރު ކުރެވެނީ މިއަށްވުރެ މާ ނުރައްކާތެރި ގަޑިއެއް ހިނގަމުންދާކަން. އާދެ، އެއީ ކުނީގެ މައްސަލަތަކާ ހެދި އަޅުމެންގެ މި ދިވެހި ރާއްޖެ ނެތިދިޔުމުގެ ބިރު އަންގައިދޭ ގަޑި. މިއަދު މި މައްސަލައިން އަޅުގަނޑުމެން ހައްލެއް ހޯދޭނީ އަޅުގަނޑު އެކަނި ނުވަތަ މިތާ މި ތިއްބެވި ފަނޑިޔާރުން އެކަނި މި މައްސަލައިން ހައްލެއް ހޯދުމަށް މަސައްކަތްކޮށްގެނެއް ނޫން. އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކީ، ކޮންމެ ރައްޔިތަކީ، ކޮންމެ ފަރުދަކީ ވެސް އެބައެއްގެ އަމިއްލަ ފަރުދީ ޒިންމާ އަދާކޮށް، ކުނީގެ މައްސަލަތައް ހައްލުކުރުމަށް މަސައްކަތްކުރާ ބައެއްކަމުގަ ވެގެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.